바닷가로 들어서니 옥빛과 푸른빛이 뒤섞여 내 마음을 설레게 했다. 이곳에 자주 출몰했다는 무시무시한 해적들의 이야기마저 카리브해의 낭만을 더해주는 것 같았다. 혼자만 즐기기 아까운 장소에서 가장 먼저 생각나는 사람들은 역시 사랑하는 사람들일 것이다. 눈부신 햇살과 넉넉한 바다에서 나는 문득 가족이 그리워졌다. 해변에서 나는 자신을 레게 음악가라고 소개하는 한 젊은이를 만났고 그는 카메라를 보고 흔쾌히 노래를 불러주었다. 라스타파리 아닌 그 역시 자유와 평화에 대해서 그리고 인간의 평등에 대한 노래를 부른다고 했다.